ଏମ୍ଟିକେ ଟ୍ୟୁଟୋରିଆଲ୍ରେ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ ତେବେ ପିଲାମାନେ ଆଜି ଆସନ୍ତୁ ପଢ଼ିବାକୁ ଯିବା ତୃତୀୟ ଶ୍ରେଣୀର ପରିବେଶ ବହିର ପ୍ରଥମ ପାଠ ଘରେ ବାହାରେ ରାସ୍ତାରେ ଏହା ଦ୍ୱାରା ଆମର ଶୃଙ୍ଖଳା ଜ୍ଞାନ ବିଷୟରେ ବ୍ୟାପକ ପରିବର୍ତ୍ତନ ଆସିବ ଏବଂ ଗୁଣମୁଗ୍ଧ ହୋଇପାରିବା ତେବେ ଭିଡ଼ିଓଟିକୁ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖନ୍ତୁ ଭିଡ଼ିଓର ଶେଷରେ ପ୍ରଶ୍ନ ଉତ୍ତରର ବ୍ୟାଖ୍ୟା ରହିଛି ତେବେ ଡେରି ନ କରି ଚାଲନ୍ତୁ ଯିବା ପଢ଼ିବା ପାଇଁ ଚାଲନ୍ତୁ ଆଜି ପଢ଼ିବା ଶ୍ରେଣୀର ପ୍ରଥମ ପାଠ পৰিৱেশ বহি যাৰ শীৰ্শকটিৰ না হ'ল ঘৰে বাৰে এঠি তুমি মানে পিলা মানে দেখি পাৰিব এতিয়া গোটেই চিত্ৰ ৰে চিত্ৰ ৰ্ৰ মানে দেখি পাৰিব এই সমস্ত কাৰ্য নিহাতি ভাৱে ঘৰ বাৰে ঘটু পুনি দ্বিতীয় চিত্ৰটো দেখিলে এই কাৰ্যটো দেখি পাৰিব এই কাৰ্য নিহাতি ভাৱে ঘৰ ভিতৰত ঘটুছে পুনি ঘৰ বাৰে দেখু ঘটুবাস্য ভিত আমি কিছু দুইটি এই চিত্ৰটি দেখিবা যোন চিত্ৰটিৰে আমি ঘৰ বাহিৰ ঘটু কাৰ্য ভিতৰত তুমি টিকে জানি পাৰিব কণ কণ সুবিধা অসুবিধা ৰ এই চিত্ৰ এই চিত্ৰটি দেখ মই প্ৰথম কুৱ প্ৰশ্নটি পচাৰিবি যে এই দুইটা চিত্ৰ মধ্য প্ৰথম চিত্ৰটি তুমি ভাল লাগুছে না দ্বিতীয় চিত্ৰ টি ভাল লাগুছে নিশ্চিতভাৱে পিলা মানে তুমি এই প্ৰথম চিত্ৰটি হি ভাল লাগিব কাংকি না এইলোকে ধাড়ী বান্ধি কৰি শৃংখলাৰ সৈতে জল নেও দ্বিতীয় চিত্ৰটি ରେ ବିଶୃଙ୍ଖଳାର ସହିତ ସେମାନେ ପାଣି ନେଉଛନ୍ତି ଯାହାଫଳରେ ଏଠି ଦୁର୍ଘଟଣା ମଧ୍ୟ ଘଟିପାରେ ଏବଂ ପରସ୍ପର ମଧ୍ୟରେ ମନମାଳିନ ମଧ୍ୟ ହେଇପାରେ ପୁଣି ଦ୍ୱିତୀୟ ଚିତ୍ରକୁ ଯିବା ଦେଖନ୍ତୁ ଏଠି ଏଠି କଣ୍ଟ୍ରୋଲର କଣ୍ଟ୍ରୋଲ ଦୋକାନୀକୁ ଯିବା କଣ୍ଟ୍ରୋଲର ସାମଗ୍ରୀ ନେବା ପାଇଁ କଣ୍ଟ୍ରୋଲ ଦୋକାନକୁ ଯାଇଛି ତ ପିଲାମାନେ ପ୍ରଥମ ଚିତ୍ରଟେ ସମସ୍ତଙ୍କର ଭଥ୍ୟରେ ଏକ ବିଶୃଙ୍ଖଳା ଗୁଣ ପ୍ରଦର୍ଶନ ହେଉଥିଲାବେଳେ ଦ୍ୱିତୀୟ ଚିତ୍ରଟିରେ ବହୁତ ଶୃଙ୍ଖଳାର ସହିତ କାର୍ଯ୍ୟ ଚାଲିଛି ଏବଂ ସମସ୍ତେ ଗୋଟେ ପରେ ଗୋଟେ ନିଜର ଗ୍ରୋସରୀ ଧରିକି ବା ନିଜର ସଉଦା ଜିନିଷ ଧରିକି ବା କଣ୍ଟ୍ରୋଲ ଜିନିଷ ଧରିକି ସେମାନେ ଘରକୁ ଯିବା ପାଇଁ ପ୍ରସ୍ତୁତ ହେଉଛନ୍ତି ଏବଂ ଶାନ୍ତି ଶୃଙ୍ଖଳାର ସହିତ କାର୍ଯ୍ୟଟି ଚାଲିଛି ପୁଣି ଏହି ଚିତ୍ରଟିରେ ଦେଖିବେ ବସ୍ରୁ ଏଠାରେ কিছু লোক ও এবং কিছু লোক চড়ুচ্ছেন একাথরের চড়ুচ্ছেন যা বিশৃঙ্খলা হবার সম্ভাবনা বড়িযাই এবং দুর্ঘটনা ঘটিপরে কিন্তু এই চিত্রটি রে পিলা মানে যাত্রী মানে অদ্যাবধি সমস্তে বস্রু ওই সারে এবং এই মানে ধাড়ি বাঁধি করে বস্রে চড়ুটি তো এটু শৃঙ্খলা গুণ প্রদর্শিত হয়ে থাকে এই চিত্রের মধ্য এই এখানে শৃঙ্খলা গুণ প্রদর্শিত হয়ে না এইটো শৃংখলা গুণ প্ৰদৰ্শিত হৈ অঁ পুনি ডাক্তৰখানি দেখি থি শুণ প্ৰদৰ্শিত হৈ নাহি কিন্তু এইটো শৃংখলা গুণ প্ৰদৰ্শিত হেঁচি তাৰপিছত পিলা মানে এই চিত্ৰগুডিক তুমি কে্ৰসন্ লাগিলা সেই চিত্ৰগুড়িক তুমি ঠিক আচিহ্ন মাৰিব পচন্দ লাগিল ঠিক মাৰিব যোন চিত্ৰ টি পচন্দা নাহি ভুল মাৰিব কিন্তু পিলা মানে ব্যৱহাৰ কৰা যায় শৃংখলা জ্ঞানগুক বিষয়ে লেখিব যিভল কি ডাক্তৰখানে ধাড়িবান্ধি চিকিৎসা হোৱা আৱশ্যক এইঠাৰ এইটাই শৃংখলিত কাৰ্যে লেখিবাৰ্য বিভিন্ন প্ৰকাৰ ৰখিব এইভাৱে এঠি পাঁচ সাতটি বিশখলা কাৰ্য ব্যৱহাৰ আও এই শৃংখলিত কাৰ্যৰ ব্যৱহাৰ এঠি লেখিব পি যা এই দেখি পাৰিব তুম মানে ଯେ କିଛି କାର୍ଯ୍ୟ ତୁମମାନଙ୍କୁ ଦେଇଛି ଯେଉଁ କାର୍ଯ୍ୟଟି ତୁମକୁ ଭଲ ଲାଗିବ ସେଥିରେ ଠିକ୍ ଚିହ୍ନ ମାରିବ ଯେଉଁ କାର୍ଯ୍ୟଟି ଭଲ ଲାଗିବ ନାହିଁ ସେଟାକୁ ଭୁଲ ଚିହ୍ନ ମାରିବ ପିଲାମାନେ ମନେ ରଖ ସବୁବେଳେ ଚିନ୍ତା କରିବ ଯେ କେଉଁ କାର୍ଯ୍ୟଟି ଶୃଙ୍ଖଳାର ସହିତ ହେଉଛି ଯଦି କାର୍ଯ୍ୟଟି ଶୃଙ୍ଖଳାର ସହିତ ହେଉଛି ତାହାକୁ ଠିକ୍ ମାରିବ ଯଦି କାର୍ଯ୍ୟଟି ବିଶୃଙ୍ଖଳାର ସହିତ ହେଉଥିବ ତାକୁ ଭୁଲ ମାରିବ ଯେଭଳି କି ଆମର ଏଠି ଦିଆଯାଇଛି ପିତାମାନଙ୍କର ପିତା ମାତାଙ୍କ କଥା ମାନି ଚଳିବା ଠିକ ନା ଭୁଲ ଠିକ୍ ବହିପତ୍ର ଏଣେତେଣେ ଫୋପାଡ଼ି ଦେବା ଭୁଲ ଭାଇ ଭଉଣୀମାନଙ୍କ ସହ ମାରପିଟ କରିବା ଭୁଲ ଠିକ୍ ସମୟରେ ସ୍କୁଲକୁ ଯିବା ଠିକ୍ ଭାଇ ଭଉଣୀମାନଙ୍କୁ ସ୍ନେହ କରିବା ଠିକ ଘରକୁ ଆସୁଥିବା ଅତିଥିମାନଙ୍କୁ ପ୍ରଣାମ କରିବା ଠିକ୍ ଶ୍ରେଣୀ ଗୃହରେ ଶିକ୍ଷକ ପଢ଼ାଉଥିବା ସମୟରେ ପିଲା ସାଙ୍ଗ ପିଲାଙ୍କ ସହ ମାଡ଼ଗୋଳ କରିବା ଭୁଲ ସ୍ୱାଧୀନତା ଦିବସରେ ବଣ୍ଟା ହେଉଥିବା ମିଠେଇକୁ ଧାଡ଼ି ବନ୍ଦି ଛିଡ଼ା ହୋଇନେବା ଠିକ୍ ଶ୍ରେଣୀ ବାହାରେ ସମସ୍ତ ଛାତ୍ରଛାତ୍ରୀଙ୍କର ଚପଲକୁ ଝାଡ଼ିରେ ସଜାଇବା ଠିକ୍ ନିଜର ଖେଳଣାକୁ ସାଙ୍ଗସାଥିଙ୍କୁ ନ ଦେବା ଏଟା ଭୁଲ ପୁଣି ବିଦ୍ୟାଳୟରୁ ଫେରି ନିଜ ପୋଷାକ ବହି ଚପଲକୁ ଉପଯୁକ୍ତ ଜାଗାରେ ରଖିବା ଠିକ୍ ଦୋକାନରୁ ଜିନିଷ ଆଣିବା ବେଳେ ନିଜର ପାଳି ଆସିବା ପର୍ଯ୍ୟନ୍ତ ଅପେକ୍ଷା ନକରି ଠେଲାପେଲା ହେବା ଏଟା ଭୁଲ ଶୋଭାଯାତ୍ରାରେ ଗଲାବେଳେ ଶୃଙ୍ଖଳାର ସହ ଧାଡ଼ି ବାନ୍ଧିଯିବା ଏଟା ଠିକ୍ শ্ৰেণীৰে শিক্ষক পঢ়াওবাৰ বেলেগ গপ কৰিব ভোজৰে ঠেলা পে কৰি খাই চেষ্টা কৰিবা নাই এটা ঠিক খাই চাৰি আগে ন উঠি সমস্ত উঠিবা এইট ঠিক হাত ধা বেলেগ জণ জৰি ধবা এটা ঠিক বৰ্তমান পিলা মানে যি জিনি গুড়া মই যি কাৰ্য গুড়া ঠিক চিহ্ন মাৰিলি সেই কাৰ্য গুড়া যদি তোম মানে নিৰীক্ষি কৰি দেখিব যে জািব যে তাহ শৃংখলাৰ সৈতে সম্পাদিত হচ্ছে আবার এদারা আমি সুরক্ষিত এবং সরলভাবে কার্যটি সম্পাদনা করে পুছি পুঁ যা এটি দুই নম্বর অভ্যাস তোমাকে দিয়ে যাই যে এক নম্বর কাজের যে ঠিক চিহ্ন মানলি পরে আউ কেউ সব কাজ কলে তা সবু ভাল হব তাহা তুমি তোমার বাপা মা ভাই ভী সহ আলোচনা কর ଏଠି ଆଣିବ ଯୁଦିଆ ତୁମର ବହିରେ ଦିଆଯାଇଥିବ ଏଭଳି ଭାବେ ଏହିଭଳି ଶୂନ୍ୟ ସ୍ଥାନ ରହିଥିବ ଏହି ଶୂନ୍ୟ ସ୍ଥାନରେ ଲେଖିକରି ଆଣିବ ଏବଂ ନିଜର ଶିକ୍ଷକଙ୍କୁ ଶିକ୍ଷୟିତ୍ରୀଙ୍କୁ ଦେଖାଇବ ଛୁଟି ଦିନ ବ୍ୟତୀତ ଅନ୍ୟ ସବୁଦିନ ତୁମେ ବିଦ୍ୟାଳୟକୁ ଆସ ପରିବାରର ଭଳି ଏଠି ମଧ୍ୟ ତୁମକୁ କିଛି ନିୟମ ମାନିବାକୁ ପଡ଼େ ବିଦ୍ୟାଳୟର ନିୟମ ଗୁଡ଼ିକ ଗୋଟିଏ ତାଲ ତାଲିକା କରିବୁ ବିଦ୍ୟାଳୟର କ'ଣ କ'ଣ ନିୟମ ଅଛି ଏହି খালি স্থানত তুমি তালিকা কৰিব যে কিদ ঠিক সময়ত স্কুল কু যা সফাচুতুৰা পোছাক পিন্ধি কৰি যা প্ৰাৰ্থনা গৃহৰে প্ৰাৰ্থনা কলা বেলেগ ধাড়িবান্ধি ঠিৰা হবা বিদ্যালয়ৰে পাঠ পঢ়া বেলেগ বিশখলা নকৰি শিক্ষক কথা মানিবা তৰ প্ৰদ পাঠকু সম্পাদনা কৰিব বিশৃংখলা কৰিব নাহি কা সৈতে ঝগড়া কৰিবা নাহি ବିଦ୍ୟାଳୟ ହତାକୁ ପରିଷ୍କାର ପରିଚ୍ଛନ୍ନତା ରଖିବା ଇତ୍ୟାଦି ହେଉଛି ଶୃଙ୍ଖଳାର କିଛି ନିୟମ ତୁମେ ଘର ବାହାରେ ଆଉ ଘର ଭିତରେ କିଛି ଖେଳ ଖେଳୁଛ ସେ ଖେଳ ଭିତରୁ ନିହାତି ଭାବେ ଗୋଟିଏ ଖେଳ ଲେଖିବ ସେ ଖେଳର ନାଁଟିକୁ ଲେଖିଲା ପରେ ଖେଳ ଭିତରେ ବ୍ୟବହାର ହେଉଥିବା ବିଭିନ୍ନ ନିୟମ ଗୁଡ଼ିକ ମଧ୍ୟ ଆଲୋଚନା କରିବ ଉଦାହରଣ ସ୍ୱରୂପ ଆମେ ନେବା ମନେକର କ୍ରିକେଟ ଖେଳ କ୍ରିକେଟ ଖେଳ ଯେତେବେଳେ ତୁମର କଥାକୁ ନିଆଯିବ ଏଥିରେ ନିୟମ ରହିବ କିଭଳି ଭାବେ ଦେଖନ୍ତୁ ଯେ ପ୍ରତି ଦଳରେ ଏଗାର ଜଣ ଲେଖାଏଁ ଖେଳାଳି ରହିବେ ଇତ୍ୟାଦି ଇତ୍ୟାଦି ରହିବ ଏ ଖେଳ ଗୁଡ଼ାକ ତୁମମାନଙ୍କର ମୁଁ କେବଳ କ୍ରିକେଟ କଥା କହୁନି ତୁମମାନେ କ୍ରିକେଟ ବୋହୁଚୋରି ଖୋ ଖୋ ଦୌଡ଼ ପ୍ରତିଯୋଗିତା ଏଭଳିଆ ଜିନିଷ ତମେ ଖେଳୁଛ ଏବଂ ସେ ଖେଳଗୁଡ଼ାକରେ କ'ଣ କ'ଣ ନିୟମ ନୀତି ପ୍ରୟୋଗ ହେଉଛି ସେଗୁଡ଼ାକ ମଧ୍ୟ ଲେଖିବ ରାସ୍ତାରେ ଯିବା ଆସିବା ବେଳେ କିଛି ନିୟମ ତୁମେ ପାଳନ କରୁଛ ସେଗୁଡ଼ିକ ମଧ୍ୟରୁ କିଛି ନିୟମ ଯେଉଁ ନିୟମ ଗୁଡ଼ାକ ପାଳନ କରୁଛ ପିଲାମାନେ ଆସ ଆଲୋଚନା କରିବା ପ୍ରଥମଟା ହେଉଛି ରାସ୍ତା କଡ଼ରେ ଆମେ ଚାଲିବା ଦରକାର ଯେଉଁଟାକି ବାମ ପାର୍ଶ୍ଵ ହେଇଥିବା ଦରକାର ଆଉ ରାସ୍ତାରେ ଚାଲିଲା ବେଳେ ଆମେ କ'ଣ କରିବା ନା ଗାଡ଼ିକୁ ରାସ୍ତାର ବାମ ଆଉ ଡାହାଣ ପାର୍ଶ୍ଵ ଚାରିଆଡ଼େ ଦେଖିକରି ଅନ୍ୟ ମନସ୍କ ନ ରହି ଚାଲିବା ଦରକାର ସାଙ୍ଗସାଥିଙ୍କ ସହ ଗଲାବେଳେ ଧାଡ଼ି ବାନ୍ଧି ଯିବା ଆବଶ୍ୟକ যা আবশ্যক নুহ দেখা মানে যদি সাংসাথী সহ যদি রাস্তায় চালুত ধাড়ি বাঁধি যা আবশ্যক না দ্বারা দুর্ঘটনা ঘটে পে পিলা মানে সেইভাবে সাইকেল যাওয়া সময়ের মধ্যে দল বাঁধিক কেবে সাইকেল যাব না স্কুটর মটর সাইকেল গলা বেলা চালক মানে হেলমেট ব্যবহার করা নিহতি আবশ্যক আমার ভারত সরকার বর্তমানে হেলমেট উপরে প্রচুর ভাব কড় করছেন আলোচনা কৰি সচেতিত কৰ ফলত আমাৰ ধন জীৱন নষ্ট হৈ যায় লোকমান ৰক্ষা কৰা যায় দুৰ্ঘটনাৰ ৰাস্তাৰে গেলা বেলেগ অন্য়নস্কে ৰসাৰে গ'ল বেলেগ কেৱহ অন্য়নস্ক ৰ মাজেৰে খেলিবা নাহি কেৱহ ৰাস্তা মাজেৰে খেলিব নাই খেলা দ্বাৰা অন্য়ে অসুবিধাৰে পঢ়িব সৈতে অন্য় অসুবিধাৰে পকাই পাৰ ৰাস্তা মাজেৰে ঢা হৈ গপ কৰিবা নাহ ৰাস্তাৰে কদলী চপা কেব পিলা মানে পকেইব নে ৰাস্তাৰে কদলী চপা পকাইব যদি অন্য়ানে ইয়াৰ গোড় খচি যায় গোড় হাত ভাঙি যাবাৰ সম্ভাৱনা থায় পুণ গাড়ী চলাই বেলেগ মোবাইল ফোন ব্যৱহাৰ কে যদি মোবাইল ফোন ৰে অতি আৱশ্যকীয় ফোন আছে তাৰপিছত গাড়ী কুস্তাইডে লগাইদেকি তুমি কণ কৰ মোবাইলৰ কথা হৈ পাৰিব বৰ্তমান এব যা ৰাস্তা সম্বন্ধীয় কিছু সূচনা এত এই সূচনা হ'ল দূৰতা দূৰতাৰ সূচনা এইভাৱ সংকেত দ্বাৰা প্রতপাদিত হুয়ে এবং রাস্তার পার্শ্বরে এভা গোটিয়ে পথরের স্থানর না এবং সেই স্থানটি কত দূরের অবস্থিত সেই দূরতা লেখা যাই এটি আগরে রাস্তা মরামতিস্তা বন্দ এটি রাস্তা মরামতিহার সঙ্কেত এটি রাস্তা বন্দর সঙ্কেত এটা গাঁর নামর সংকেত এভি দেখ আগরে স্কুল অ গাড়ি ধীরে চলাও এভি সংকেত দেখাই থাকে আগরে রাস্তা বাম আড় বুঝি এভি সংকেত দ্বারা সূচা যাই আগরে হমস অাড়ি ধীরে চলাত এভি সূচনা দ্বারা সূচিত করা যাই থাকে আগে অন অসারিয়া পোল অন্য গাড়ি আসুলে অপেক্ষা কর এভাবে সংকেত দ্বারা সূচাই দিয়ে আগরে অন অসারিয়া রাস্তা অনেক ধীরে গাড়ি চলাও এভি সংকেতারা সূচা যাই আগরে ফাটক থেবুল ক্ৰচিং ফাটক বন্ ঠাই অপেক্ষা কৰ অৰ্থাৎ এইভাৱে সংকেত দ্বাৰা তাৰ সূচা যায় আগৰে জগুআল নাই ফাটক নাহি গাড়ী কু দেখি লাইন পাৰ হে এইটা এই চিত্ৰটি বিশেষভাৱে অনুনয়ন কৰিব আৱশ্যক এই কোনো যোগু ৰহিব নাহি কি ফাটক ৰ যেবেল ক্ৰচিংৰে সেই নিহাতি ভাৱে নিজে গাড়ী কু দেখি লাইন পাৰ হব আৱশ্যক তাৰপৰা আছিলে জেব্ৰা ক্ৰছিং তুমি নীতিদিনি জীৱনৰে ৰোড মান ভিতৰত কলা ধৰাৰ প্টি দেখি থাকে কেৱল পদাতিক লোক মানে হি যাত্ৰী হি যু বৰ্তমান এঠি আমি যোৱা পিলা মানে আলোচনা কৰিব এবাৰ এই চিত্ৰ টি কু তুমি দেখি পাৰিব এইটাৰ কাহাৰ চিত্ৰ পিলা মানে নিহাতি ভাৱে এইটা এক্ৰাফিক নিয়মৰে প্ৰদৰ্শিত হে থোৱা তিনটি ৰংগৰ চিত্ৰ যাৰ অৰ্থ বিষয়ে পৰৱৰ্তী মুহূৰ্তৰে আলোচনা কৰি তুমি টিকে অপেক্ষা কৰ এই চিত্ৰ তুমি মানে কণ দেখি পাৰ্চ গোটেই ট্ৰাফিক পুলিচ অঁ এই যাতায়তৰ সৰল সুৰক্ষা পাই ট্ৰাফিক পুলিচাাধাৰণতঃ কাৰ্য কৰি তৎসে সগে এই লাইট মানক ভূমিকা বিভিন্ন ৰংগৰ আলোকৰ ভূমিকা গুৰুত্বপূৰ্ণ অটে যোনটো পঢ়িবা নালিবতী যেতে বেড়ে তোমার ছক মানুষ লাগি নালিবতী যেতবেগি পিলা মানে সেতবে জাঁবি যে নালিবতী জলিল তুমি জাঁব যে গাড়ি রহা দরকার মানে চলাউথ তুমি যদি গাড়ি তবে গাড়িটি রাখিব হলদিয়াবতী যদি জলে তবে যা প্রস্তুত হব সবুজ যদি জলিল তবে নিপদার তুমি যাইপার এই তিনোটি কু মনে রখিব এবং ঘরে তুম ঘরে যে ট্রাফিক্রে যাতা করছি সেম সচেতন করাইব ଆଶା କରୁଛି ତୁମମାନଙ୍କର କୁନି କୁନି ପିଲାମାନଙ୍କର କଥାକୁ ତୁମ ଘରର ଲୋକମାନେ ନିହାତି ଅଭ୍ୟାସକୁ ତୁମେମାନେ ପାଠଟିକୁ ପଢ଼ିଲ କିନ୍ତୁ ଏବେ ବର୍ତ୍ତମାନ ଆମେ ଯିବା ଅଭ୍ୟାସ କାର୍ଯ୍ୟକୁ ଅଭ୍ୟାସ କାର୍ଯ୍ୟଟିରେ କ'ଣ ରହିଛି ପିଲା ଦେଖ ନା ଏଠି ରହିଛି ଯେଉଁଟାକି ତୁମେମାନେ କରିବ ଆଉ ଆବଶ୍ୟକ ସ୍ଥଳେ ସାର୍ମାନଙ୍କର ଆଉ ଗୁରୁମା ମାନଙ୍କର ସାହାଯ୍ୟ ନେବ ପ୍ରଥମଟି ହେଇଛି ଧାଡ଼ିରେ ରହିବା ନିୟମଟି କେଉଁ କେଉଁଠାରେ ଉପଯୋଗ ସେଥିରେ ଠିକ୍ ଚିହ୍ନ ଦିଅ ପ୍ରାର୍ଥନା ସ୍ଥଳରେ ଧାଡ଼ିରେ ରହୁଛ ঠিক আছে সেটা ঠিক চিহ্ন মারিব ডাক্তরখানার চিকিৎসা হেলা বেড়ে ধাড়ে নিহতিভাবে রহিয়া দরকার খেলা পড়ার খেলা বেড়ে এটি ধাড়ের কোণা আবশ্যকতা না বগিচার ঘাস বাছিলা বেড়ে এটি কৌশি ধাড়ের আবশ্যক না ব্যাঙ্ক টঙ্কা উঠেলা বেড়ে ধাড়ি আবশ্যকতা পড়ে শ্রেণী রলগত শিক্ষণ কাজ কলা বেড়ে ধাড়ের আবশ্যকতা পড়ে রাস্তার একুটিয়া চালা বেড়ে আবশ্যকতা পড়ন ପୂଜା ଉତ୍ସବ ଗହଳିରେ ଠାକୁରଙ୍କ ଦର୍ଶନ କଲାବେଳେ ନିହାତି ଭାବେ ଧାଡ଼ିର ଆବଶ୍ୟକ ପଡ଼େ ଟ୍ରେନ୍ ବସ୍ରେ ଚଢ଼ିଲା ବେଳେ ଧାଡ଼ିର ଆବଶ୍ୟକ ପଡ଼େ ବିଦ୍ୟାଳୟରେ ଘଣ୍ଟା ବଣ୍ଟା ଯାଉଥିବା ପୁସ୍ତକ ନେବା ବେଳେ ଧାଡ଼ିରେ ରହିବାକୁ ପଡ଼େ ସାଧାରଣତନ୍ତ୍ର ଦିବସରେ ଗାଁ ସହର ପରିକ୍ରମା ବେଳେ ଧାଡ଼ିରେ ରହିବାକୁ ପଡ଼େ ରେଲ ଷ୍ଟେସନ୍ରେ ଟିକେଟ୍ କାଟିବା ସମୟରେ ଧାଡ଼ିରେ ରହିବାକୁ ପଡ଼େ ମେଳାରେ ବୁଲୁଥିବା ବେଳେ କୌଣସି ଧାଡ଼ିରେ ରହିବାକୁ ପଡ଼େ ନାହିଁ ବିଦ୍ୟାଳୟ ର ଛୁଟି ଘଣ୍ଟି ବାଜିଲେ ଶ୍ରେଣୀ କକ୍ଷରୁ ବାହାରିଲା ବେଳେ ଧାଡ଼ିରେ ବାହାରିବା ନିହାତି ଆବଶ୍ୟକ ନତୁବା ତ ଦୁର୍ଘଟଣା ଘଟିପାରେ ଧାଡ଼ିରେ ଠିଆ ହେବା ନିୟମ ମାନିଲେ କି କି ସୁବିଧା ହୁଏ ଲେଖ ଧାଡ଼ିରେ ନିୟମ ଧାଡ଼ିରେ ଠିଆ ହେବା ନିୟମ ମାନିବା ଦ୍ୱାରା ଆମର କାର୍ଯ୍ୟଟି ସୁସାରୁ ସୁଚାରୁ ରୂପେ ସଠିକ ରୂପେ ହୋଇପାରିବ ଏବଂ ଆମେ ଦୁର୍ଘଟଣାରୁ ବର୍ତ୍ତିଯିବା କୌଣସି ଅପବ୍ୟବହାର କାର୍ଯ୍ୟ ହେବ ନାହିଁ ଶୃଙ୍ଖଳାର ସହିତ ସମସ୍ତ କାର୍ଯ୍ୟ ସମ୍ପାଦିତ ହୋଇପାରିବ তুম মানুহ এই গোটেই বেলুন ৰ চিত্ৰ দিয়া যায় আৰু বেলুনৰে কিছু কাৰ্য ভাল ৰ্য খাপ ভাল লাগু কাৰ্য ঠিক চিহ্ন মানিব মানিব দেখুব তুম মানে এই গোটেই বেলুন বা এই বেলুন বা দেখ তুমি বেলুন বিক্ৰি কৰিব আছে সি এটি লেখা হেৰি দেখ বড়ি সকাু উঠিবা অৰ্থাৎ তুমি মানুহ ক'ৰ বেলুন টি পচন্দে বেলুন টি তুমি বাহিৰ কৰিলুৰু ନିଶ୍ଚିତ ଭାବେ ଉଠିବା ଭଲ ତେଣୁ ଏଇଟା ଏ ବେଲୁନ୍ଟି ତୁମେ ନେଇକି ଯିବ ସକାଳେ ପ୍ରାର୍ଥନା କରିବ ପ୍ରାର୍ଥନା ନିହାତି ବି କରିବା ଦରକାର ତେଣୁ ଏ ଯେଉଁ ବେଲୁନ ଗୁଡ଼ାକ ରହିଛି ଏଠି ଏଇ ବେଲୁନ୍ ଗୁଡ଼ାକରୁ ଯେଉଁ ବେଲୁନ୍ଟି ଭଲ ଅଭ୍ୟାସକୁ ସୂଚାଇଥାଏ ଶୃଙ୍ଖଳା ଅଭ୍ୟାସ ଅଭ୍ୟାସକୁ ସୂଚାଇଥାଏ ସେ ସେହି ବେଲୁନ୍ଟିକୁ ଠିକ୍ ଚିହ୍ନ ମାରିବା ସଙ୍ଗେ ସଙ୍ଗେ ତାହାକୁ ଶିକ୍ଷଣୀୟ ହେବା ପାଇଁ ତୁମେମାନେ ସବୁବେଳେ ମନେ ରଖିବ এটি তুমি মানে দেখি দেখিপাথ ট্রাফিক সংকেত দেখা যন্ত্রর চিত্রের রঙ দিও ও সূচনা দেব দেখ এটি কোণ করেছি তোমার যে ট্রাফিক রুল অভিভাবে ছক মানুষের দেখা দিয়েছি এ ছক এই মান লাইনটা হব লাল রঙর এটা হলদিয়া রঙর এটা সবুজ রঙর তবে আকু যেতমর কলর করা কুযাইছি তেমনি তুমি এইভাবে ভাবে তোমার রেড কলর মার বা লাল কলার মারব লা কলার এইভাবে ভাবে মারিব যে এটে লাছি দেখ মো এটে লাাল কলর এইভাল মারিদব পি এটে লাল কলার মার এটা লাল কলর মার এই লাল কলর এঠে লাল কলর মারব পুণে তোমার এঠে। তলটাৰে পুনি হলদি কলৰ মাৰিব এইটো হলদি এইটো হলদি এইটো হলদি কলৰ মাৰিব পুনি এঠি গ্ৰীন কলৰ মাৰিব এই ভৰি ভাৱে এইটো গ্ৰীন এইটো গ্ৰীন এইটো গ্ৰীন তাৰপিছত এইটো তুমি জাতিপাৰিল যে এই ৰেড যুড়ক লাগিছে সেইগুক পাইছেভলীয়া বতি জলিলে তুমি কণ কৰ ସେଭଳିଆ ବତୀ ଜଳିବା ଦ୍ୱାରା ଆମର କ'ଣ ହେବ ନା ଏଠି ସେଭଳିଆ ବତି ଜଳିବା ଦ୍ୱାରା ଆମର ଏଠି କ'ଣ ହେବ ନା ଏ ପ୍ରଥମ ରେଟ୍ ବତିଟା ହେଉଛି ଗାଡ଼ି ଏହି ବତି ଜଳିବା ଦ୍ୱାରା ଗାଡ଼ିର ଅଟକିଯିବ ଏହି ବତି ଜଳିବା ଦ୍ୱାରା ହଳଦିଆ ବତି ଜଳିବା ଦ୍ୱାରା ଗାଡ଼ି ଯିବା ପାଇଁ ପ୍ରସ୍ତୁତ ହେବ ଆଉ ସବୁଜ ବତି ଜଳିବା ଦ୍ୱାରା ଗାଡ଼ି ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ପରିଚାଳନା କରିପାରିବ পুঁ যা রাস্তায় চালিলা বেড়ে কেউ কেউ নিম পাাল মানবা দরকার নিহত ভাবে রাস্তার গোটিয়ে কড়ে যাওয়ার আবশ্যক বাম পার্শ্বরে যা দরকার ধাড়ি বাঁধি যা দরকার অন্যমনস্ক হয়ে নজিবা দরকার ইত্যাদি গুণ তুমি মানে অবলোকন করা নিহতি আবশ্যক তুমি দোকান রুণ কি যাইছ দোকান চারি পাঁচ ব্যক্তি তুম পূর্বর টিড়া হয়েছেন সেটার কন করব নিশ্চিতভাবে ধাড়ি ঠিয়া হয়ে শৃঙ্খলার সহিত ଜିନିଷ ନେବା ପାଇଁ ପ୍ରୟାସ କରିବ ସାତ ନମ୍ବର କୋଶ୍ଚିନ୍ ଏଠି ଆସିଲା ତୁମମାନଙ୍କ ପାଇଁ ହିମାଚଳ ପ୍ରଦେଶରେ ନଇନା ଦେବୀ ମନ୍ଦିରରେ ଦିଅଁ ଦର୍ଶନ ପାଇଁ ଯାଉଥିବା ଶ୍ରଦ୍ଧାଳୁମାନଙ୍କ ମଧ୍ୟରୁ ଶହେ ସତଷଠି ଜଣ ଦଳ ଚକଟାରେ ମଲେ ଯୋଧପୁର ଚାମୁଣ୍ଡା ମନ୍ଦିରରେ ପ୍ରବେଶ କଲାବେଳେ ଦଳଚକଟାରେ ଦୁଇଶହ ଜଣ ଲୋକ ମଲେ ଏହି ଘଟଣା କେଉଁ କାରଣରୁ ଘଟିଲା ଓ କି ନିୟମ ମାନିଥିଲେ ଏଭଳି ଘଟଣା ନ ଘଟିଥାନ୍ତା ଲେଖିଲ ପିଲେ ନିଶ୍ଚିତ ଭାବେ ପିଲାମାନେ ଏଠି ଯଦି ଶୃଙ୍ଖଳା ଜ୍ଞାନ ରଖିକି ରଖିକରି ଯଦି ଧାଡ଼ି ବାନ୍ଧିକରି ଯଦି ଯାଇଥାନ୍ତେ ମନ୍ଦିରକୁ ନିହାତି ଭାବେ ଏଠି ଜନଜୀବନ ନଷ୍ଟ ହୋଇନଥାନ୍ତା ପୁଣି ଆଠ ନମ୍ବର ଶିକ୍ଷକ ଓ ବାପା ମା'ଙ୍କ ସହ ରେଲ ଷ୍ଟେସନ ବସ୍ଷ୍ଟାଣ୍ଡ ମନ୍ଦିର ଡାକ୍ତରଖାନା କଣ୍ଟ୍ରୋଲ ଦୋକାନକୁ ଯାଇ ସେଠାରେ କି କି ନିୟମ ପାଳନ କରାଯାଉଛି ଖାତାରେ ଲେଖି ଆଣି ସାଙ୍ଗମାନଙ୍କ ସହିତ ଆଲୋଚନା କରିବ ନିଶ୍ଚିତ ଭାବେ ରେଲ ଷ୍ଟେସନ୍ ବସ୍ଷ୍ଟାଣ୍ଡ ମନ୍ଦିର ଡାକ୍ତରଖାନା କଣ୍ଟ୍ରୋଲ ଦୋକାନ ଏଠିକୁ ଯିବ ଏଠି କ'ଣ କ'ଣ ଶୃଙ୍ଖଳିତ ନିୟମ ପାଳନ କରାଯାଏ ସେଗୁଡ଼ାକ ବିଷୟରେ ଆଲୋଚନା କରିବ ବର୍ତ୍ତମାନ ପାଠଟିର ପ୍ରଶ୍ନ ଉତ୍ତର ସରିଯାଇଛି ଆଶା କରୁଛି ଭିଡ଼ିଓଟି ଭଲ ଲାଗିଥିବ ଏବଂ ପରବର୍ତ୍ତୀ ଭିଡ଼ିଓ ନେଇକି ଆସିବା ଏବଂ ପରବର୍ତ୍ତୀ ଭିଡ଼ିଓର ସୂଚନା ପାଇବା ପାଇଁ ଆମ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରିଦିଅନ୍ତୁ